వరసిద్ధి వినాయక పూజ ప్రారంభం. కేశవ నామాలు చెప్పుకొని పువ్వులు అక్షంతులు చేతిలో తీసుకొని గణపతి పాదాలను వాటితో పట్టుకొని ఈ క్రింది మంత్రాన్ని చదవలను. ప్రాణ ప్రతిష్ఠ. ఓం అసునీతే పునరస్మాను చతుః పునః ప్రాణ మిహను దేహి భోగం జోక్పస్యేమ సూర్య ముచ్చురంత మనుమతే మృడయాన స్వస్తి అమృతం నై ప్రాణానేవ యదస్థానముహ్వయతే స్వామిన్ సర్వజగన్నాథయావ పూజావసానకం తావత్వం ప్రతిభావేన ప్రతిమేస్మిన్ సన్నిధిం కురు. సంగం సాయుధం సవాహనం సశక్తిం పత్ని పుత్రం పరివార సమేతం శ్రీ సిద్ధి వినాయక స్వామిన్ ఆవాహితో భవ స్థాపితో భవ సుముఖో భవ సుప్రసన్నో భవ వరదో భవ స్థిరాసనం కురు. ప్రసీద ప్రసీద ప్రసీద. ధ్యానం. పువ్వులు అక్షంతులు చేతిలో పట్టుకొని గణపతికి నమస్కరిస్తూ ఈ క్రింది ప్రార్థన చేసిన తరువాత ఆయన పాదాల వద్ద ఉంచవలను. ఓం భవ సంచిత పాపౌఘ విధ్వంసన విచక్షణం విఘ్నంధకార భాస్వంత విఘ్నరాజమహం భజే ఏకదంతం శూర్పకర్ణం గజవక్త్రం చతుర్భుజం పాశాంకుశధరం దేవం ధ్యాయేత్ సిద్ధి వినాయకం ఉత్తమం గణనాథస్య వృతం సంపత్కరం శుభం భక్తాభీష్టప్రదం తస్మాత్ ధ్యాయేత్థం విఘ్ననాయకం ధ్యాయేద్గజాననం దేవం తప్తకాంచన సన్నిభం చతుర్భుజం మహాకాయం సర్వాభరణభూషితం శ్రీ సిద్ధి బుద్ధి సమేత సిద్ధి వినాయక స్వామినే నమః. ధ్యాయామి. ఆవాహనం. పువ్వులు అక్షంతులు చేతులు పట్టుకొని గణపతికి నమస్కరిస్తూ ఈ క్రింది శ్లోకాన్ని చదివిన తర్వాత ఆయన పాదాల వద్ద ఉంచాలి. అత్ర గుచ్చ జగద్వంద్యా సురరాజార్చితేశ్వర అనాథనాథ సర్వజ్ఞ గౌరీ గర్భ సముద్భవ శ్రీ సిద్ధి బుద్ధి సమేత సిద్ధి వినాయక స్వామినే నమః. ఆవాహయామి. ఆసనం. పువ్వులు అక్షంతులు చేతిలో పట్టుకొని గణపతికి నమస్కరిస్తూ ఈ క్రింది శ్లోకాన్ని చదివిన తర్వాత ఆయన పాదాల వద్ద ఉంచవలను. మౌక్తికై పుష్పరాగైశ్చ నానారత్నైర్విరాజితం రత్నసింహోసనం చారు ప్రీత్యర్థం ప్రతిగృహ్యతాం శ్రీ సిద్ధి బుద్ధి సమేత సిద్ధి వినాయక స్వామినే నమః. నవరత్న ఖచిత సింహాసనార్థ పుష్పాక్షతాన్ సమర్పయామి. పాద్యం. పుష్పంతో కలశంలోని నీటిని గణపతి పాదాలపై కొద్ది కొద్దిగా చల్లాలి. గజవక్త్ర నమస్తేస్తు సర్వాభీష్ట ప్రదాయక భక్త్యా పాద్యం మయా దత్తం గృహాణ ధిరదానవ శ్రీ సిద్ధి బుద్ధి సమేత సిద్ధి వినాయక స్వామినే నమః. తమ పాదయో పాద్యం సమర్పయామి. అర్ఘ్యం. పుష్పంతో కలశంలోని నీటిని గణపతి పాదాలపై కొద్ది కొద్దిగా చల్లాలి. గౌరీ పుత్ర నమస్తేస్తు శంకర ప్రియనందన గృహానార్ఘ్యం మయా దత్తం గంధపుష్పాక్షతైర్యుతం శ్రీ సిద్ధి బుద్ధి సమేత సిద్ధి వినాయక స్వామినే నమః. హస్తయోః అర్ఘ్యం సమర్పయామి. ఆచమనీయం. పుష్పంతో కలశంలోని నీటిని గణపతి పాదాలపై కొద్దిగా చల్లాలి. అనాథనాథ సర్వజ్ఞ గీర్వాణ వర పూజిత గృహానాచమనం దేవ తుభ్యం దత్తం మయా ప్రభో శ్రీ సిద్ధి బుద్ధి సమేత సిద్ధి వినాయక స్వామినే నమః. ముఖే ఆచమనీయం సమర్పయామి. మధుపర్కం. గణపతికి మధుపర్కం సమర్పించవలను. దధిక్షీర సమాయుక్తం మధ్వాజ్యేన సమన్వితం మధుపర్కం గృహానేదం గజవక్త్ర నమోస్తుతే. సిద్ధి బుద్ధి సమేత సిద్ధి వినాయక స్వామినే నమః. మధుపర్కం సమర్పయామి. పంచామృత స్నానం. పంచామృతాలతో ఈ క్రింది చెప్పిన వరుసలో గణపతికి అభిషేకం చేయవలను. పాలు. ఓం ఆప్యాయ
ఓం ఆప్యాయస్వ సಮೇತು తే విశ్వత సోమ ఋషిణయం భవ వాజన్య సంగదే. శ్రీ సిద్ధి బుద్ధి సమేత సిద్ధి వినాయక స్వామిని నమః. క్షీరేణ స్నపయామి. పెరుగు. ఓం దది క్రాపుర్నో ఆకారిషం జిష్ణోరస్వస్య వాజినః సురభినో ముఖకరత్ ప్రణ ఆయుంక్షి తారిష. శ్రీ సిద్ధి బుద్ధి సమేత సిద్ధి వినాయక స్వామినే నమః. దద్నా స్నపయామి నెయ్యి. ఓం శుక్రమసి జ్యోతిరసి తేజోసి దేవో వస్సవి తోత్పునా త్వచ్ఛిద్రేణ పవిత్రేణ వసో సూర్యన్యరశ్మిభిః. శ్రీ సిద్ధి బుద్ధి సమేత సిద్ధి వినాయక స్వామినే నమః. ఆజ్యేన స్నపయామి. తేనె. ఓం మధువాత రుథాయథే మధుక్షరంతి సింధవః మాధ్వీర్నసం త్వోషధి మధునక్తము తోషసి మధుమస్త్వార్ధినం నగం రజః మధుధ్యైరస్తునః పితా మధుమాన్నో వనస్పతి ఇర్మధుమాన్ అస్తు సూర్యః మాధ్వీర్వాగో భవంతు నః. శ్రీ సిద్ధి బుద్ధి సమేత సిద్ధి వినాయక స్వామినే నమః. మధునా స్నపయామి. పంచదార. ఓం స్వాదు పవన్వ దివ్యా జన్మని స్వాదురింద్రాయ సుహవీతు నామ్నే స్వాదుర్మిత్రాయ వరుణాయ వాయమి బృహస్పతయే మధుమాగం ఆదాభ్య. బృహస్పతయే మధుమాం ఆదాభ్య. శ్రీ సిద్ధి బుద్ధి సమేత సిద్ధి వినాయక స్వామినే నమః. శర్కరేణ స్నపయామి. మిగిలిన పంచామృతాలన్నిటినీ క్రింది శ్లోకం చెబుతూ అభిషేకం చేయాలి. స్నానం. పంచామృతైర్దేవ గృహాన గణనాయక అనాథనాథ సర్వజ్ఞ గీర్వాణ గణ పూజిత. శ్రీ సిద్ధి బుద్ధి సమేత సిద్ధి వినాయక స్వామినే నమః. పంచామృత స్నానం సమర్పయామి. ఫలోదకం. కొబ్బరి నీటితో అభిషేకం చేయాలి. యాః ఫలినీర్య ఫల పుష్పాయాశ్చ పుష్పిణీః బృహస్పతి ప్రసూతాస్థానో ముంచస్థ్యంగం హనః. శ్రీ సిద్ధి బుద్ధి సమేత సిద్ధి వినాయక స్వామినే నమః. ఫలోదకేన స్నపయామి. శుద్ధోదకం. ఈ క్రింది శ్లోకంతో కలశంలోని నీటిని అభిషేకం చేయాలి. ఇక్కడ గణపతి ఉపనిషత్తు పురుష సూక్త నమ కచమకాదులతో యథాశక్తి అభిషేకం చేయవచ్చు. గంగాది సరస్వతీర్థేభ్య అహృతైర్మలైర్జలైః స్నానం కురుష్వ భగవాన్ ఉమాపుత్ర నమోస్తుతే. శ్రీ సిద్ధి బుద్ధి సమేత సిద్ధి వినాయక స్వామినే నమః. శుద్ధోదక స్నానం సమర్పయామి. స్నానాంతరం శుద్ధాచమనీయం సమర్పయామి అంటూ కలశంలోని పుష్పంతో నీటిని పళ్ళెంలో విడవాలి. తరువాత ప్రతిమను శుభ్రంగా బట్టలతో తుడిచి గంధం కుంకుమలతో అలంకరించి యథాస్నానంలో ఉంచవలను. వస్త్రం. నూతన వస్త్రములను గాని పత్తితో చేసిన ద్వయాన్ని గాని ఈ క్రింది శ్లోకం చదివాక గణపతి పాదాల వద్ద ఉంచవలను. రక్త వస్త్రద్వయం చారు దేవయోగ్యం చ మంగళం శుభప్రదం గృహాణత్వం లంబోదర హరాత్మజ. శ్రీ సిద్ధి బుద్ధి సమేత సిద్ధి వినాయక స్వామిని నమః. వస్త్రయుగ్మం సమర్పయామి. యజ్ఞోపవీతం. పత్తితో చేసిన యజ్ఞోపవీతాన్ని గాని
పుష్పాంచతలను గాని దేవుని వద్ద ఉంచవలను. లాజితం బ్రహ్మసూత్రం చ కాంచనం చోత్తరీయకం గృహాన దేవ సర్వజ్ఞ భక్తానామిష్టదాయక శ్రీ సిద్ధి బుద్ధి సమేత సిద్ధి వినాయక స్వామిని నమః. యజ్ఞోపవీతం సమర్పయామి. గంధం ఒక పుష్పాన్ని చందనంతో ముంచి గణపతి పాదాల వద్ద ఉంచవలను. చందనాగరు కర్పూర కస్తూరి కుంకుమాన్వితం విలేపనం సురశ్రేష్ఠ ప్రీత్యర్థం ప్రతిగృహ్యతాం శ్రీ సిద్ధి బుద్ధి సమేత సిద్ధి వినాయక స్వామిని నమః. గంధాన్ ధారయామి. అక్షంతలు దేవుని పాదాల వద్ద ఉంచవలను. అచ్చతాన్ ధవలాన్ దివ్యాన్ సాలియాన్ తుండులాన్ శుభాన్ గృహాన పరమానంద శంభుపుత్ర నమోస్తుతే శ్రీ సిద్ధి బుద్ధి సమేత సిద్ధి వినాయక స్వామినే నమః. అలంకరణార్థం అక్షతాన్ సమర్పయామి. పుష్పం సుగంధ పుష్పాలను దేవుని పాదాల వద్ద ఒక్కొక్క నామానికి ఒక్కొక్క పుష్పం చొప్పున అదంగ పూజ అష్టోత్తరాలను చెబుతూ అలంకరణ చెయ్యాలి. పుష్పాలను సరిపోని పక్షంలో అక్షంతలను గాని పత్రితో గాని పూజించాలి. ఏకవింశతి పత్రి పూజ ఏకవింశతి పత్రి పూజ సమయంలో పత్రితోనే పూజించాలి. దుర్వాయుగ్మ పూజ సందర్భంలో దుర్వాలతో పూజించాలి. లేని పక్షంలో అక్షతలతో పూజించాలి. సుగంధాని చ పుష్పాని జాజి కుందముఖాని చ ఏకవింశతి పత్రాని సంగృహాన నమోస్తుతే శ్రీ సిద్ధి బుద్ధి సమేత సిద్ధి వినాయక స్వామినే నమః. పుష్పై పూజయామి. అదంగ పూజ గణేశాయ నమః. పాదౌ పూజయామి. ఏకదంతాయ నమః. గుల్ఫౌ పూజయామి. విఘ్నరాజాయ నమః. జానూని పూజయామి. కామారి సూనవే నమః. జంగే పూజయామి. ఆకు వాహనాయ నమః. ఊరు పూజయామి. హేరంబాయ నమః. కటిం పూజయామి. లంబోదరాయ నమః. ఉదరం పూజయామి. గణనాథాయ నమః. హృదయం పూజయామి. స్థూలకంఠాయ నమః. కంఠం పూజయామి. పాశహస్తాయ నమః. హస్తౌ పూజయామి. గజవక్త్రాయ నమః. వక్త్రం పూజయామి. విఘ్నహంత్రే నమః. నేత్రౌ పూజయామి. శూర్పకర్ణాయ నమః. కర్ణౌ పూజయామి. పాలచంద్రాయ నమః. లలాటం పూజయామి. సర్వేశ్వరాయ నమః. శిరః పూజయామి. శ్రీగణాధిపాయ నమః. సర్వాణ్యం గాని పూజయామి. ధన్యవాదం.